안녕하세요. 우리 차입니다. 오늘 드디어 뮤비가 성공한 게 저희한테 먼저. 저희가 오늘 처음 보는 거라서 긴장되고 떨리는데 여러분들도 함께 즐겨주셨으면 좋겠습니다. 한번 시청해볼까요? 네 플레이! 플레이! 우리 로고. 아 설렌다. 아아 와아 와아 영원한 밤 참는한 날 빨리 우릴 가둔 love oh can we say 매번 어파도 외치는 love oh 자칫고 걸겨져도 널 믿고 못하는 거야 어차피 떠나면서 저 주상의 채로 미워하게 될 걸 끝장을 보기 전 끝날 순 없어 이 아픔을 기다려줘 너만에다가 일지도 몰라 얼굴을 담아서 헤매는 걸까 but I don't care to it I'm wearing no wear 내 세상 속에 너만 있으면 돼 we are the love thing girls 네 과대로 내 사랑을 we are the love thing girls we are the love thing girls 제약몽없이 하나 뭐는 내가 없어 well we were born to be loved but we were born to be loved yeah we were born to be loved yeah we were born to be loved yeah we were born to be loved we were born to be loved but I was still the king for love 오이에요 오 이사오예요 We are the lovesick girls 네 맘대로 내 사랑을 드릴 순 없어 We are the lovesick girls 이 약함 없이 하나 뭐 내 미랄 없어 But we were born to be alone Yeah we were born to be alone Yeah we were born to be alone Oh but we were still looking for love 사랑해 또 그냥 원해 사랑해 kill you, darling 아프다 앞을 뱉도 찬성해 네가 없는 떨림 드디어 know what you say 네가 꿈에 난 행복해 나를 불쌍해하니 네가 내는 널 비싸게 네 맘대로 내 사랑을 드릴 순 없어 We are the lovesick girls 그들 위물밤 We are the lovesick girls We are the lovesick girl I know she's the loveick girls 그래 jut게... We're the lovesick girls 되게 난 행복해 요즘은 대신 사연이 나는데 재현이 약간 은근상인 것 같아요. 오! 동현이 표정! 아니야! 그래서 약간 그래도 팬분들이 보시기에는 아 그래도 약간 좀 그렇구나 할 수 있겠는데 지범이랑 보민이 같은 경우는 컬러일지 않긴 했잖아요. 진짜 깜짝 놀랐어요. 저렇게 갑자기 조긍자 색깔이 이렇게 변하니까 약간 좀 서양적인 분위기가 좀 나는. 약간 치타 느낌이었어. 맞아. 호랑이 느낌. 아 장난 아있어. 대박이다. 진짜 잘 어울려요. 근데 진짜 잘 저희가 봤던 것 중에서 약간 되게 세련미? 이런 것들이 많이 담겨져 있는 것 같아요. 이번에는 의미가 역대급입니다. 와 진짜 이거는 완전 말이 안 나네. 진짜 이번에는 잘 써냈어. 사실 걱정을 되게 많이 하셨어요. 그 안무가 선생님들이. 걱정을 되게 많이 했는데 그것보다 더 이상으로 승민이가 보여준 것 같아가지고 잘 살렸죠. 진짜 좋아. 이번 유미는 멤버 개인 게임마다 진짜 킬링 파츠가 있는 것 같아요. 다 보여준 것 같아요. 뭘 만날 때. 팬분들이 정말 이렇게 약간 골라보는 재미가 있어요. 그렇죠. 자 그럼 이렇게 저희 골든차일드 뮤비 저희도 이제 확인해봤으니까 저희가 다 같이 함께 감상을 해보았으니까 우리 팬 여러분들도 저희 골든차일드 워너비 뮤비 많이 사랑해주시고요. 저희 골든차일드의 워너비 무대까지도 많은 사랑 부탁드리겠습니다. 지금까지 골든차일드였습니다. 감사합니다. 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 감사합니다.